이번에 입고된 차량은 벤츠 C클래스입니다. 정말 놀라운 사실은 되게 연식이 있는 차인데 키로수가 무려 3만 킬로밖에 안 돼요. 그만큼 차를 많이 아끼셨는데 선루프 누수로 바닥이 다 침수가 돼서 캔통신이 안 되고 계기판이 망가진 상태였어요. 누수 정비가 워낙 기술이 요구되기 때문에 벤츠 공식 센터에서는 무려 1,500만 원을 부르고 사설 업체를 알아봤더니 견적이 500만 원. 저희가 이 사연을 듣고 정말 차를 아끼시는 마음이 보여서 반값으로 가격을 맞춰드리고 누수 정비와 도색까지 다 해드렸어요. 고객이 항상 새 차처럼 타시면 좋겠다는 마음으로 정비하고 있습니다.